హాయ్ అండి అందరికీ ఎలా ఉన్నారు బాగున్నారా? నేనైతే ఇంకొక ఐటెంతో మీ ముందుకు వచ్చేసాను. ఇదేంటిదంటే మొన్న దసరా బతుకమ్మకు నేనైతే ఈ హారం అయితే బుక్ చేసుకున్నా. హారం కాదు, ఇది నక్లీస్ అంటారు. సో ఇదైతే నాకు చాలా బాగా నచ్చింది. ఇదైతే బుక్ చేసుకున్నా, చాలా బాగుంది. నేను ఆ రోజు బతుకమ్మ రోజు అయితే పెట్టుకున్నాను, లాస్ట్ బతుకమ్మకి అందిందన్నమాట. సో ఇదైతే లాస్ట్ బతుకమ్మకి పెట్టుకున్నా, చాలా బాగా నచ్చింది నాకైతే. ఇది కూడా మీషోలోనే బుక్ చేసుకున్నా. ఇదైతే చాలా బాగుంది. జూమ్ది ఇదైతే చాలా బాగా నచ్చింది. ఇదైతే చాలా బాగా నచ్చింది. గోల్డ్ మధ్యలో వచ్చేసి లక్ష్మీదేవి వచ్చింది. ఇవన్నీ ఇట్లా వచ్చినాయి వైట్. ఆ, ఇవైతే సేమ్ గోల్డ్ లాగానే కొట్టింది. నాకైతే చాలా బాగా నచ్చింది. ఇది కూడా రీజనబుల్ ప్రైస్ లోనే ఉంది. ఇది కూడా మీషోలోనే బుక్ చేసుకున్నా. ఇది చూసి మా సిస్టర్స్ కూడా చాలా బాగుందంటే మళ్ళీ వాళ్ళకి కూడా బుక్ చేసిన అన్నమాట. సో ఇక్కడైతే లక్ష్మీదేవి ఉంది కాబట్టి నాకైతే చాలా బాగుంది. వేసుకుంటే కూడా చాలా, ఇది ఒకటి వేసుకున్నా చాలా అనిపించింది. ఇదైతే నాకు చాలా బాగా నచ్చింది. అందులో ఒకటి మళ్ళీ ఇయర్ రింగ్స్ కూడా వచ్చాయి. ఇయర్ రింగ్స్ కూడా చాలా బాగున్నాయి. నా నాకైతే చాలా బాగా నచ్చినాయి ఇయర్ రింగ్స్ కూడా. ఇట్లా అయితే ఏదైనా ఫంక్షన్స్కి కానీ ఇట్లా పెట్టుకోనికి బాగుంటాయి. సో ఇలా గోల్డ్ కూడా చేయించుకుంటే బాగుంటాయి అన్నమాట. ఈ టైప్లో మధ్యలో లక్ష్మీదేవి వచ్చింది. ఇయర్ రింగ్స్ కూడా చాలా బాగా నచ్చినాయి. ఇవి కూడా మీషోలోనే బుక్ చేసుకున్నా. ఇక ఏముంటుందండి, ఇక మనం ఇంట్లోనే ఉంటాం కాబట్టి ఇక ఏదో ఒకటి బుక్ చేసుకోవాలనిపిస్తుంది కదా. నేనైతే ఎక్కువ మీషోలోనే బుక్ చేసుకుంటున్నా. ఇట్లా అయితే వచ్చింది. ఒకసారి అయితే మీకు వేసుకొని చూపిస్తున్నాను. ఇదైతే ఒకసారి వేసుకొని అయితే చూపిస్తాను మీకు. ఇలా అయితే వచ్చింది. ఇట్లా చాలా బాగుంది. కొంచెం నా మెడ పెద్దగా ఉంటుంది కాబట్టి ఇట్లా నాకైతే సెట్ అయిపోయింది మంచిగా. కొంచెం పెద్ద లేదు, మరీ సన్నగా లేదు, మంచిగా సెట్ అయింది. ఇట్లా ఇయర్ రింగ్స్ కూడా ఇట్లా అయితే వచ్చినాయి. మనకి ఎంత గోల్డ్ ఉన్నా ఇయర్ రింగ్స్ మాత్రం మనకు మంచిగా ఉండాలంటే ఇలాంటి నార్మల్గా ఎక్కువ యూజ్ చేస్తాను నేను. నాకు గోల్డ్ ఉన్నా నేను ఎక్కువ యూజ్ చేయను. సో ఇయర్ రింగ్స్ అయితే బాగున్నాయి. ఇవి కూడా చాలా బాగా నచ్చినాయి. ఏ నెక్లెస్ మీదకైనా సెట్ అయ్యేటట్టు ఉన్నాయి ఇయర్ రింగ్స్ మాత్రం. ఇవైతే చాలా బాగున్నాయి. మీరు కూడా ఒకసారి ట్రై చేయండి. నేనైతే బతుకమ్మకి కొంచెం ఆఫర్ నడిచింది కదా, సో నేనైతే ఆఫర్లోనే తీసుకున్నా. నాకైతే రీజనబుల్ ప్రైస్లోనే పడ్డది. మరీ ఎబో ఏం పడలేదు మీరు అనుకున్నంత.